안녕하십니까, 금명이 아빠입니다. 궁뎅이 엄마입니다. 이제는 아침 저녁으로 일교차가 크게 벌어져 감기로 고생하는 분들이 많은 시기입니다. 또한 미세먼지로 인해 어김없이 목이 칼칼하고 기침, 천식으로 고생하시는 분들이 많이 있습니다. 오늘은 이런 분들을 위해서 도움이 되는 꽃뱅이 도라지 사탕을 만들어 보도록 하겠습니다. 도라지는 사포닌과 플라토노이드 계열의 항산화 성분이 풍부해서 바이러스를 이겨내는 항염작용 효과가 있고, 계피와 꿀이 더해지면 몸을 따뜻하게 해줘서 감기나 천식 등 기관지염 예방에 도움이 됩니다. 또한 궁뎅이에게는 혈액순환에 도움되는 인돌 알칼로이드 성분이 있어 감기능 개선, 어혈 개선 효과, 여성 질환 개선에 도움을 줄 수 있고, 또한 필수 영양소인 비타민 B가 풍부하게 포함되어 있어서 만성 피로 회복에 도움을 줄 수 있다고 합니다. 이 시기에 가장 적합한 식품이라 할 수가 있습니다. 지금부터 한번 만들어 보도록 하겠습니다. 함께 보실까요? 먼저 볼을 준비하고 도라지 가루를 여기 붓습니다. 도라지는 우리가 시중에 팔아서 반찬에 먹는 도라지가 아니고 약 도라지가 되어야 합니다. 군뱅이 가루를 넣어주시고요. 계피가루는 티스푼으로 한 티스푼만 넣어줍니다. 그리고 잘 혼합되도록 이렇게 섞어주세요. 어느 정도 이렇게 혼합이 되어 있으면 꿀을 넣어주세요. 꿀은 도라지의 약 4분의 1 정도만 넣어주시면 됩니다. 자, 그리고 뭉쳐질 때까지 싹 이렇게 저어주시면 됩니다. 뭉쳐질 때까지 계속해서 치대 주시면 됩니다. 볼에서 어느 정도 하다가 이런 식으로 봉지에 담아서 같이 이렇게 뭉쳐 주시면 됩니다. 이런 식으로 반죽을 해 주시면 됩니다. 이것을 조금씩 이제 환 형태로 만들어서 이제 한번 만들어 보도록 하겠습니다. 새 옹심이 만든다 생각하시고 이렇게 만들어 주시면 됩니다. 간단하게 들어가지고. 자, 이렇게 해서 꽃뱅이 도라지 사탕 다 만들었습니다. 여기 이제 먹기 좋게 서리태 콩가루를 묻혀 보도록 하겠습니다. 서리태 콩가루에 넣고 굴려주세요. 그리고 딱 묻혀주시면 됩니다. 이런 식으로 묻혀서 완성을 해주시면 됩니다. 아주 보기 좋죠? 먹음직스럽고, 그죠? 이런 식으로 만들어내면 됩니다. 아주 꽃뱅이 도라지 사탕이 만들어졌습니다. 이제 한번 맛을 보도록 하겠습니다. 자, 사탕을 보관할 때는 저런 이제 용기에 담아가지고 보관을 해주시면 됩니다. 꽃뱅이 도라지 사탕, 자, 이런 식으로 냉장고에 보관하시어 주변 사람들에게 선물해 주기도 좋고, 또 목이 칼칼할 때 아침 저녁 이렇게 하나씩 꺼내 먹으면 참 좋습니다. 미세먼지라든가 감기 예방에 상당히 도움이 될 것이라고 생각이 되어집니다. 우리가 만들어진 거 한번 맛을 보도록 하겠습니다. 이쁘죠? 아주 잘 만들었죠? 그죠? 자, 한번 먹어볼게요. 옹심이 네, 옹심이하고 딱 똑같습니다. 이제 도라지 맛이 처음에 나는 게 아니고, 처음에는 이제 꿀이 들어갔기 때문에 약간 달달합니다. 그럼 씹으면 씹을수록 도라지 특유의 그 향이 납니다. 설탕 대신에 꿀을 넣기 때문에 딱딱하게 굳어지지는 않습니다. 아주 먹기가 아주 상당히 좋습니다. 집에 어린이들은 초등학생들 같은 경우는 요거 크기 한 반 정도만 해가지고 이렇게 먹이면 상당히 도움이 될 것 같습니다.
서두에도 말씀드렸지만 도라지는 우리가 시중에 파는 반찬용 도라지가 아니고 약 도라지를 해야만이 그만큼 효능이 높고 효과가 더 크다라고 볼 수 있습니다. 목 칼칼한 게 더 없어지겠는데. 그래서 처음에는 단맛, 그다음에 씻고 나면 특유의 그 도라지 쓴맛이 딱 들면서 가족이 한절기에 지금 시기에 이게 아침적으로 먹어주면 상당히 그 미세먼지라든가 목이 칼칼한 거, 천식 기침에 도움이 많이 될 거라고 생각이 됩니다. 이렇게 해서 꽃뱅이 도라지 사탕을 만들어 보았습니다. 예쁜 통에 담아서 더 좋아 보이죠? 이것을 이웃 친지분이나 지인들에게 나눠주도록 해보겠습니다. 목감기나 미세먼지로 인해서 고통받고 있으신 분들은 이걸 꼭 한번 만들어 드셔보시면 좋겠습니다. 오늘 영상 어떻게 보셨습니까? 오늘은 여기까지. 구독, 좋아요, 알림 설정 꾹 눌러주세요.